고기는 다 맛있어요. 고기는 남았다. 정답. 너무 맛있어? 대박. 오, 삼겹살의 차원이 다른데? 앉아. 와, 대박이다. 와. 진짜 대박이다. 와. 아, 대박. 누가 구운 거야? 너무 잘 구웠어. 고기도 잘 갖고. 맛도 맛먹어요. 진짜 최고다, 최고의 삼겹살인 것 같아. 개봉 박두. 체인점 문의 받습니다. 아, 맛있지? 맛있는 정도가 아니고 대박이다, 대박. 또 아까 그 삼겹살 구운 거하고 또 맛이 다르다. 이렇게 수육처럼 하니까. 윤비장님 어때요? 이게 있잖아. 우리가 시골에서 먹던 그 향이 있잖아. 고소한 향. 그게 다 올라오네.
밥을 내가 좀만 기름에 넣어서 맛있어. 밥이 너무 맛있어. 근데 뚜껑이 없어. 그게 내 손 뚜껑이 없어. 그냥 해가 됐고. 나 음료수 한 잔만, 화이트 한 잔만. 이건 호불호가 갈릴 수 없는 맛이다. 아무것도 안 들어갔는데 왜 맛있냐면 그러니까. 초장 때문에 그래. 좀 넣었어? 초장 넣지. 초장이 간을 맞추는 거거든. 그 이제 내가 초장을 왜 선호하는지 알겠죠? 만병통치 그 MSG요. 만병통치? 만능. 여러분, 고기는 초고추장에 찍어 먹으면 진리예요. 만병통치 MSG 초장. 네, 라면도 먹어야지. 다 먹었지? 아, 잘 먹었습니다. 진짜 잘 먹었어. 아, 그러니까요. 최고. 이제까지 먹어본 삼겹살 그리고 앞다리살. 와, 김치볶음밥 최고였으면 최고. 네. 너무 맛있어. 영상 재밌게 보셨다면 구독, 좋아요. 좋아요 부탁드릴게요. 알람. 뭐라고 해야 지 나이. 아, 불이 너무 세. 이렇게 세게 하면 안 돼. 불이 딱 좋았어. 응? 저 죽는 불이 차라리 낫다니까, 이거. 다 익은 건데. 정말 멀어서 이거 준비해준 사람 구하자. 촬영 감독도 따로 구하고 그랬지?